Yakobus第3章第1到18節。 兄弟姊妹，打你兜儕毋好恁多愛做教導个先生仔。你兜儕知，做教導先生个人會分上帝判過悿比別人。自家攏總定著有做恁多毋著个事情。但係，係講有人毋識講毋著个話，佢就係食酒个人。因為恁樣个人曉整佢自家个渾身，毋會做毋著个事情。比像一條馬，係講自家愛該馬順自家，厥嘴愛拿來勒等索。係厥嘴勒等索，連該條馬都會順自家。也係比像一條大船，帆橐有兜大，過仔愛用恁大个風放佢行，但係用細細件鑿船个車手，該大船曉鑿來鑿去，照該鑿船个人愛个。也係核樣自家个舌嫲，帆橐恁細，曉講出恁大个話。你試想，打細細火曉燒忒恁大个樹山。舌嫲曉搣出壞事，在自家个渾身變毋清淨。舌嫲像火一樣，就係打地獄來个火，佢會燒焦自家个全生命。攏總惡禽獸、鳥、泥項爬个動物、佮海邊个動物，曉佮有分人搣到變恁順。但係無有一隻人曉搣順厥舌嫲仔。舌嫲係恁樣，毋曉拿來整，過仔淨係毒，曉搣人死个。用舌嫲自家感謝主，就係自家个阿爸上帝。也用舌嫲自家咒人，就係上帝創出个人，照上帝个形式。自家感謝上帝，佮講出咒个話，就係打一樣个嘴。兄弟姊妹，定著自家毋好恁樣做。有無一隻水頭流出淡水佮鹹水个？兄弟姊妹，芭樂樹毋曉打出橄欖个子，過仔葡萄樹毋曉打出芭樂个子。也就係恁樣，鹹个水頭毋曉流出淡个水。係講打你兜儕有聰明智慧个人，佢愛做出好个樣式分人家看，佮愛生到恁溫柔。有聰明智慧个人毋會調皮。但係，係講你兜還有恁毋甘願个心，佮淨顧單儕子，你兜毋好調皮，愐到你恁有聰明智慧个人。其實，若恁樣个思想都毋著。恁樣个聰明智慧仔，毋係打上帝來个，但係打這世界來个，打人想到來个，佮打魔鬼來个。因為在哪位有毋甘願个心，佮淨顧單儕个心，在該位會有恁多亂事，佮會有恁多樣壞事。但係，係講一隻人有聰明智慧，真實打上帝來个，該聰明智慧就係真个。過仔佢也恁願和和，恁溫柔佮恁聽話。佢也恁有良心，過仔佢做出个就係好个樣式，毋會佔上佔下，佮毋會兩樣心。該兜人恁願和和仔，也會搣別人變和和。就係核樣，該兜人生到恁真在上帝个面前。